안녕하세요. 컨세상 약초TV입니다. 오늘의 약초는 울타리 주변에 도심에서 많이 볼 수 있는 빨간 열매가 달리는 남천입니다. 남천은 매자나무과의 상록 관목으로 사실 줄기를 보면은 줄기가 작은 대나무를 닮았죠. 그래서 한방에서는 남천죽자라고 부르기도 합니다. 또한 남천촉, 남천죽 등등 여러 이름이 있으며 주로 우리나라에는 이렇게 관상용으로 울타리용으로 많이 들어왔다 합니다. 물론 가을에 빨간 열매가 아주 멋있죠. 이 열매는 사실 먹이가 부족한 겨울에 새들의 귀한, 즉 먹이가 되기도 합니다. 키는 다 자라봐야 뭐 한 2, 3m 되나요? 이 정도밖에 안 됩니다. 또한 제가 울산에 있는 어느 지인 댁을 방문했는데 그곳은 물론 음식점 하는 곳이죠. 그런데 보니까 집 주변 울타리에 많이 있더라고요. 제가 물었습니다. 여기 많이 심어놨다 하니까 하시는 말씀이 이 남천을 집 주변에 쫙 심으면은 애구를 물리친다라고 하더라고요. 그러한 작용도 있다 봅니다. 그러나 사실 이 남천에는 약간의 독성이 있어서 잎이나 열매를 그냥 사람들이 잘 먹지는 않습니다. 언젠가 제가 일식집에 갔을 때 쟁반에 깔아온 잎이 있더라고요. 그래서 제가 이 잎을 보고 주방장을 불러서 물었습니다. 이거 뭔지 알고 깔았느냐 하니까 잘 모른다 하더라고요. 그럼 어디서 채취했노 하니까 집 마당에 있는, 즉 도로가입니다. 도로가에 있는 화단에서 채취해서 씻어서 그냥 올린 겁니다. 참 그 주방장이 조금이라도 이런 식물에, 즉 약초에 관련된 지식이 있었다면 그러한 우를 범하지 않았겠죠. 약간의 독도 있고 그 외에 도로가에 심어 놓았던 것을 즉 쟁반에, 해 쟁반에 올리진 않겠죠. 어떤 일이 있어도 이러한 우를 범해서는 안 됩니다. 한방에서는 물론 이 남천 열매를 약용으로 쓰고 있습니다. 천식에 또는 백일에, 기침에도 쓰기도 하고 급성 간염이나 급성 위장염에도 쓰고 있습니다. 특히 오래된 기침, 천식에 이 열매를 말려서 꾸준하게 활용해 보십시오. 아마 뚜렷한 효과가 있을 겁니다. 또한 평소에 잦은 기침이나 배가 안 좋아서 가래가 끓고 기침을, 즉 마른 기침을 콜록콜록 하시는 분들 이 남천 열매 채취 바짝 말려 두었다가 대추 좀 넣고 감초 좀 넣고 달여서 은은하게 끓여 1일 3 내지 6회 조금씩 꾸준하게 복용해 보십시오. 아마 많은 효과가 있을 것입니다. 물론 어떠한 약이든 간에 뭐 한두 번 먹어서 금방 효능이 나타나고 이런 한 약재는 이 세상에 존재하지 않습니다. 정답은 꾸준하게 활용하시는 겁니다. 만약에 이 남천 열매로 술을 담으실 때도 채취 씻어서 바짝 말립니다. 완전하게 말려 두었다가 용기에 약 3분의 1 정도로 재료를 넣고 그것에 바탕술로 20도 정도의 술을 부으십시오. 그 후 꿀이나 설탕을 감미료로 조금 첨가한 다음 밀봉해서 냉암소에 5, 6개월 두었다가 완전히 걸러내고 조석으로 한두 잔씩 해보십시오. 아마 감기나 천식으로 기침으로 특히 고생하시는 분들 많이 도움이 될 것입니다. 이렇게 우리 주변에 관상수로 아름답고 많이 있는 남천, 즉 열매 잘 활용하시어 모두 건강하십시오.
그리고 흥세상 약초TV 10만 구독자 달성 기념으로 곧 이벤트를 실시합니다. 그 이벤트에는 아주 간단한 문제를 내기 때문에 여러분들 많이 응모해 주시고 귀한 약재나 상품을 푸짐하게 준비 많이 보내드릴 것입니다. 여러분들 비용 안 들어갑니다. 저는 한국전통약초연구소 교수입니다.